ហើយពិសេសបាទសម្រាប់រង្វាន់ដ៏ច្រើនអស្ចារ្យបាទនឹងជាប្រវត្តិសាស្ត្ររបស់តែបៃតងអ៊ីជីតានវិញចាប់ដើមហើយបាទទឹកប្រាក់លុយសុទ្ធគេថា100លានរៀលបាទចំនួនរហូតដល់ទៅ20រង្វាន់ឯនោះបាទមិញមិញនេះផលិតជំរាបជូនចំនួនបាទបានន័យថា100លាននឹងរហូតដល់ទៅ20រង្វាន់ម៉ូតូ Scoopy i 20គ្រឿងបាទទូរស័ព្ទ iPhone 8បាទ20គ្រឿងហើយនឹងរង្វាន់អ៊ីជីតានរាប់លានបាទដបទៀតផងលោកអ្នកគ្រាន់តែភាសាអ៊ីជីតានហើយគេថាផលិតមើលក្នុងក្របដបបាទរង្វាន់អាចជារបស់អ្នកអ៊ីជីតានចែកពិតបាទចែកលឿនចែកដល់ផ្ទះរបស់អ្នកបាទគម្របអ៊ីជីតានផ្លាស់ប្ដូរជីវិតរបស់លោកអ្នកត្រៀមបាទអធិស្ឋៃបាទខកខកហែមអកហែមបាទលឺដល់បងប្អូនពុកម៉ែមីមីដែលកំពុងតាមដានទស្សនាតាមគេឋានបាទឥឡូវនេះទឹកទី1បាទបងអូនស្រីបាទទើបតែមកបំពេញការងារថ្មីទេបាទកុំច្រឡំបងអូនស្រីកាលពីសប្តាហ៍មុនបាទគេថាមិនដឹងថាគាត់រវល់ភារកិច្ចអីថ្ងៃនេះបានបងអូនស្រីបាទមកចំនួនបាទបណ្ដៃថាបងអូនស្រីគឺជាអ្នកមកចំនួនថ្មីបាទអញ្ចឹងបាទការលើកផ្លាកសម្ពាល់ទឹកទី1ទី2សំមិនសំអីគេថាសូមបកប្រែបងប្អូនអធិស្ឋៃបាទព្រោះថាជាលើកទី1របស់បងអូនស្រីហើយបាទមកបង្ហាញខ្លួននៅបាទនៅក្នុងកម្មវិធីប្រកួតប្រដាល់អន្តរជាតិបាទជើងឯកអន្តរជាតិខ្សែក្បាត់ភេសជ្ជៈហើយកំឡុងខារបាវបាទហើយក៏សូមផ្ការរូបភាពនៃការប្រកួតនេះបាទជូនដល់ពុកម៉ែបងប្អូនជូនរួមជាតិទាំងអស់បាទយើងបាទកុំភ្លេចថ្ងៃស្អែកបាទចំថ្ងៃអាទិត្យបាទគឺជាថ្ងៃខួបបាទកំណត់លើកទី2របស់យើងទាំងអស់គ្នាបាទបានន័យថាខួបបាទទី39ថ្ងៃទិវាជ័យជំនះ7មករាបាទ1979 2018បាទសូមផ្ញើរូបភាពនៃការប្រកួតជូនដល់អ្នកម្ដាយបាទដែលចនិចការអ្នកម្ដាយតែងតែបានចំណាយពេលវេលាបាទដ៏មានតម្លៃតាមដានទស្សនាគ្រប់សកម្មភាពនៃការប្រកួតទាំង5សង្វៀនបាទរបស់ស្ថានីយ៍ទូរទស្សន៍អាស៊ីអាគ្នេយ៍អញ្ចឹងសូមជូនពរអ្នកម្ដាយបាទមានសុខភាពល្អអាយុយឺនយូរបាទនៅបន្តគ្រប់គ្រងដឹកនាំប្រទេសជាតិបាទឆ្ពោះទៅរកការអភិវឌ្ឍរីកចម្រើនបាទខ្លាំងឡើងទ្វេឡើងថែមទៀតហើយជាពិសេសនឹងការផ្ញើជូនដល់មីងម៉ាប់ផងហើយក៏ផ្ញើជូនដល់បងប្អូនជូនរួមជាតិយើងបាទកំពុងតែតាមដានទស្សនាណែអូបាទទាត់ទាត់ឡើងល្អជើងរៀងខ្លួនបាទមិនទ្វីទេបាទសម្រាប់កីឡាកររបស់យើងបើសិនជាមានបញ្ហាបែកប្រមូលដំណាំដល់ក្មេងដល់បុគ្គលសញ្ញាផ្កាជុះ2បាទមានប្រាក់រង្វាន់លើកទៅចិត្តបាទមួយត្រេ40000 5ត្រេចុះក្រោមស្មើនឹង200000លើកពីនេះបាទមួយត្រេ5000ទៀតបាទចឹងច្រើនគួសមដែរបាទកណ្ដាប់ដៃ3បាទមិនកើតទាត់ជើងក្រោមបាទសងទៅវិញបាទបុគ្គលអមឬមានសង្ឃុចកីឡាករនៃព្រះរាជាណាចក្រកម្ពុជាបាទតាមពិតទៅអ្នកទាំងពីរនេះបាទធ្លាប់ជួបគ្នាបាទចំនួន2លើករួចមកហើយបាទបានន័យថាសង្យុទ្ធចាញ់មឿនសុខុចបាទទាំង2លើកបាទមិញមិញនេះផ្លេចជម្រាបជូនថានេះគឺជាការជួបសងសឹកលើកទី3បាទបន្ទាប់ពីការប្រកួតទួលប្រកួតកន្លងមកនេះគឺមិនដែលឈ្នះបានន័យថាមឿនសុខុចគាត់រសារជាជំនះរបស់ខ្លួនសងសឹកលើកទី3បើសិនជាលើកនេះចាញ់ទៀតហើយអត់មានលើកទី4ទេបាទគាត់គេហៅថាប្រើពេលវេលាវឹកហាត់ឲ្យបានយូរបន្តិចបាទអាចមកជួបគ្នាបានទៀតបាទឥឡូវនេះចប់ទឹកទី1ហើយយូរព្រោះថាមឿនសុខុចបាទធ្លាប់ឈ្នះកីឡាករសង្យុទ្ធនេះបាទចំនួន2លើករួចមកហើយបាទហើយនៅក្នុងប្រវត្តិនៃការប្រកួតកន្លងមកនេះបាទគឺសង្យុទ្ធបាទគេឈ្នះសេចក្ដីគម្រួនមកចំនួន2លើកបាទហើយលើកចុងក្រោយនោះគឺថាឈ្នះនៅក្នុងទឹកទី3ដោយគ្រូប៉ែតបញ្ឈប់បាទការប្រកួតហើយបាទគឺថាធ្លាប់ចាញ់ឃីមលីម៉ាបាទនៅក្នុងទឹកទី4ធ្លាប់ឈ្នះទីតុងហ៊ីចាញ់ឡុងសវណ្ណទឿនបាទឈ្នះអ៊ុំចម្រើនបាទនៅក្នុងទឹកទី2ហើយចាញ់រឿងសារ៉ាត់នៅក្នុងទឹកទី3ហើយទីប្រកួតចុងក្រោយបំផុតរបស់កីឡាករសង្យុទ្ធបាទគឺឈ្នះពុទ្ធឆៃរទីហើយនឹងឈ្នះផាន់ក្រាន់នៅក្នុងទឹកទី1បាទអញ្ចឹងប្រវត្តិនៃការជួបគ្នាបាទរបស់កីឡាករសង្យុទ្ធនេះមិនធម្មតាដែរទេហើយជាពិសេសនេះគឺការជួបសងសឹកលើកទី3បាទរវាងកីឡាករសង្យុទ្ធបាទជាមួយនឹងមឿនសុខុចក្រុមស្ដាំបាទអរគុណផងដែរបាទចំពោះ
บาดนำดุกมิ่งดอกบุกูสัญญาการชุบปีออกกุนบาดจับพวกเกรเปรงกลาสัญญาตะเป๊ะบาดเลียบปั๊มปัดอาการะบาดสัตว์อัตติจริคำหรือเพลิงหรือก็ปั๊มปัดบาดชุกบาดกรุ่นประสายบาดอย่างชับละฮะตระเจี๊ยกามีดอกกำปองทำไมบาดปนอนในสกปรกดอกคลังคลาไตรคอสยามกตบาดคือจิตจมฤทำไมสำหรับเบ็ดยักษ์กรุบกรุบบาดตัวจับจึงจบดึงลุกล้มนี่เจิงเด็ดโอ้ยกับมาแปะกระดาษล้วนมาโจกระดิ่งอมหันช่วยเงินว่าคลาคอสังยุทธ์แยกมาเยิงซองวิ่งหางช่วยตดน้ำก็ปนได้ปลาเยิงสราลแยกมาเลยมาสังยุทธ์กระนำไต่สตัมมาบอกกันละไอ้ยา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 มาบอกเพื่อนสกุลหรืออาสังยุทธ์หามาเดินจีเรงมาตุกจุ่มหอมันตรังเปลยกดเวงตดกราวมาเยิงซองวิ่งไอ้บัดไก่บอกโอ้ยมาตะเลสังยุตมาไกลยังว่ามือสะโขดมันต้องมาลาได้ป่ะตดตรำไทยมาเจอเยี่ยมละอ้อมแมนแตนแหะมาเจิงตดตรำแทะไทยมาหน่อยสังยุตโจกีบานี่อย่างยุตนับจิ้มยาตดตดเวงจงกุ้งห่อปีจงไห้มาตำรองลึกจึงตัวจงกุ้งตรำมาว่าสังยุตบานลูกจิ้มสะคมใครเจียนยังกระดาบกลางเขาตรายผมไปไอ้ก็มาเจือมาพูดมาต่อกดกราบโจกและจึงมาเลยกระลากอเมื่อสะโคจกดกราบกราบหายกราบเดียดเมื่อสะโคจแกะไทม์สังยุทธจับจึงเลือกล่างตุดปมบะจะตุลจะตุลต่อรังวอมระบักกระลากอเมื่อสะโคจสังยุทธมาวายาเล่นคอนโทรลลึกตะกัดมาจะพวกกระนาโอมาเมื่อสกุลมาในพนมกาประกวดในเวลาไวหรือว่าตัวจุกปากกูได้มาตะลึงคู่ประกวดนักการเมืองการลึกตะกัดปีบอมโอจราหมอนอลมาให้ออกกุนมาจุบพวกเพชรไปกำลังคาร์บาร์มาคอมพลีทมาปกมาของโอนมาดำเฮยมาดำเตี้ยมาเชี่ยวคาร์บาร์ยกตัวตัวเตี้ยมาคอมพลีทเป็นดัดมือกับบอลกับป้องมาหนังสติ๊กเกอร์ก้าวรมวอนในบัดจวบในหนังสมบอกับป้องมาเมียนตะประหาสับเดียนเรียโดยคณีไอ้ตะประนี่เดือดซาวด์มีนรู้ดอกขบายได้รับลงเนี่ยสราพายังคอมพลีทมาชิวโยเตอร์ตัวเตี้ยนมาปินนิดไอ้กระนุกก็มีนรุ่งวอนมาโมโต้ฮงดานั่งมาสายสับเครื่องไอ้นั่งตูดสับนั่งมาไอโฟนสับเว้นสายสับเครื่องไอ้หนึ่งเมียนรุ่งวันเจียคาระบายกับป้องมารับเลี้ยนกับป้องเตี๋ยพองจะพูดเนี่ยลุ่ยได้เมียนเตะจนมาเตอร์ฮาสับเลียนเรียลหนึ่งกับตัวบานเนยพรำเลียนเรียลมาตะพรำเลียนเรียลเปลี่ยนเปลี่ยนมาปีกรมหุ่นเฮยเนี่ยได้มาตั้งลุ่ยคาระบายจะเอาจากกี้หนึ่งกับตัวบานเนยตะพรำฮาสับเมียนเรียลเนี่ยไปได้เนี่ยเงียมาบอกกรมหุ่นมาโจตือดอลกันไล่ลุ่ยบาคาร์บาช่วยกายปลายชีวิตระวังลูกเนี่ยบาคลายแต่เชื่อเนี่ยเมียนเปลี่ยนเปลี่ยนมาประดานคนทำไมกูอันตรายชีวิตมาตีปีได้จากกูตีปูนกูจงกรอยตึกตีไม่แต่จากการชูซองสักมาเลือกตีไม่ระเบียงกระลากอบังกูกระหอบเมื่อสะโขดบังกูเกี่ยวสั่งยศอารุณในการประกวดจูนดอกบอมบอมและกองทอมแต่ก็ไม่โชว์เชิงการเพียตามสายบรรทอนพรมแดนจีบเซ่กระสมคอนโทรจูบบอมบอมได้เจ็บข้องกำลังสมัติเต็งตะโกมาเจราจ่อขาดไอ้ยุ้ยปีเชิงบาดตุ๊บเล่ระบาดกลางคอบืดสะโคจบาดตุ๊บเลือกกลางคอสังยุทธ์ตูนตูนดอกตะมุกยิ่งยิ่งดักสังยุทธ์จีบกาสมาคุ้มจับเชิงจับลูกรำไก่บอดไก่บอดเทียนโจกรำบุกตุ๊บไว้ไทม์เหมือนสมุดสมุดบันไกมาปีใบไกโจกระมุกสังยุทธ์กับบันไดสบายมุกระบากระลาของสังยุทธ์หักไปโดยเจอสวัสดิ์ตัวซ้อมเฮสนำมาปกมาของโอนมาเหนื่อยนาส้มกรุบมาออกบานชวบชวนในสภาพจราจรเรื่องสัญญาจราจรไฮฮามปากัวแต่บรรชกกาชีบรรจระวัดรอมตรวจไทม์ตัวจึงนำน้องสังยศเคยการในปลายสต็อกนอตบริดยังนี้เคยการบอมโอเพจรันมาควัดจรันในจีเพจรั
ดังไงน้ำมวยสังเกตนาบองบองสมาร์คไก่บริจาจรนั้นมาช่วยกาอันดากุ้มไอ้บริเวณกองเสียนั้นมีดามันนาคาได้มาในสต็อกนอร์ทริดปุ่ยปีลูกสนามจุ่งมาหาจับเจอจับเอาจุ่งสนามปุ๊บสนามมวยซองแทนสนามมาเด็ดชุ่มกงช่วยมีน้องมาซองด้วยสังยศในสังยศมาสมซองสักจะเมื่อบานสำราญหรือมันบานมาสมซองสักปีเลิกกลองมองในปราชัยปีเลิกมาเดือดสมุทรเกศซาบานเลยช่วยจุ่มแดงมาคลุนกอดกายมวยชุ่มกงไทยเดียดมาลอยลอยอย่างนี้มาสำหรับกีฬาก็เดือดสมุทรเอ๋ไทม์เหยียดชิงเจ้าตึกสนามมาแรงเชียงมวยบอลชิงจับเชิงจวบไอ้ยาอะไรเนี่ยมาเอาชิงช่วยเรียกล้วนดอกเลียนในสันเปเปเลียบานสอลเต็กหน้าบานของตักติดใบโอ้โหไกลมือเดียดออกจอบบานรบพิชิตันหลับดูชีวิตระบอลูกเนี่ยมาออกกุญจุกุญนำดอกสมิงดอกบุกูสิงาปกาชูปีมานำดอกสมิงดอกบุกูสิงาปกาชูปีมาคือปมบัตรกลัดมอดเพื่อจะเป็นซ้อนหนึ่งสระสลายอย่างนี้เปล่งลาสัญญาตะเป๊ะมาเลียบปมบัตรอักระระลึกเลื่อนกับอัตยิคำหายกับอาเจตบุกจ้าวนั่งปมบัตรอักระแน่มาได้มาเนี่ยโอ้ยลูกไปหายมาได้ยังไม่ได้ลูกกูสกบาลมาเขาตาบังยืนเงื้องกบาลริงล้วนมาได้ปุ๊บมาแกเราน้ำได้คล้ายกับวันนั้นไปมินเลยจันทร์โอ้โหเมื่อสักครู่ตาบังปูเกียวสังยุทธคงมาต่อยตีตุ้งเชื่องตาจมูกมาจับไก่มาเล่นหอยเมื่อสักครู่ออกกู้ตนกาปีใดโครงดินตักติปัวน้อยบาดตดจึงกรามลุกช่วยโยกจับปอดปีใดปอดจุกงซองตกสนามไทม์จุกงสนามสนามมาไว้จุกงช่วยสนามมาซองตะไว้คุณบอลไอจุกงมาแต่พระบุญตักประเชียงกามเนี่ยตักประเชียงกามเนี่ยดอกปองทำไมนักกระดาษนอนในสกุลเพียงดอกคลั่งล่าไรข้อสัญญาบางคนบาดคือจิตจุลนิสัยสำหรับเมียกรุบกรุบบาดลุกสนามมวยอ่อนพดปอดจุกงสนามจับไก่รุ่งเหลือไอเมื่อสักครู่มาตะพูนโดยเดียดอุจิริธานสปาร์กแอนด์ตะวันแดงเมียนมาราจับดามลุกโอ้ยมาอาฮาเปิลปรึกมาหนังไก่ตรัมจับปีไก่ติดมวยไก่มากระยาปีปอนอับปลาแล้วในโจนอปีปอนอับปลาใหญ่ยังมองโอนอาจะแม่กระนองบานแต่อุจิริธานสปาร์กแอนด์ตะวันแดงเมียนมาเจ้าน้ำลายกิเซตัดมวยซองลูกเชวงตัดเชวงจุกงสนามไก่เนรบักลากอมาสังยุทธไก่สนามมุกเลือบตีมุกเนรบักลากอมือสะโขดลูกเชวงจุกงสนามเนรบักสะโขดแต่สังยุทธอ่อนจะเบลเนี่ยมาเบียนแต่ไปจึงกรองมือก็รุดกระโดดเจ้าเนี่ยกดเลยตัดสนามบานเดียดลูกมาสนามอ่อนพอดจับเอาจุกงสนามเชวงเรียกล้วนไก่มาจุกงเดียดสะโขดสังยุทธเงินเชียมโฮจังตีรุ่นจะมองมาไอ้นาหอมเปลืองเปลืองจับเชือกจับรุ่นตัวเด็ดอัดไอ้บานแซริงนาครอนนาเชียร์ตัวเราได้คงจุกงสนามปกสนามซองจุกงจุกงซองจุกงไทยปกช่วยนำตุลปอกสนามจวดเจ้าไก่ลูกเจ้าจุกงช่วยจุกงช่วยไทยเพื่อจะคอยเฮ้ยมาเยิงสังยศนั้นเป็นโจสกุลตัดคราวสังยศนั้นมาลูกช่วยมาไอโจกจับมดจุกงบานปีจุกงตัดสามแทนจุกงช่วยปีกราวเรียงต้นได้ย้ายเหมือนสังหอยจับตักตีบุญมาร้องจำตัวนั้นตักตีพรามสังยศปรับโต้จุกงการกับปัญญาอย่างนั้นกระดาลงกันยากระดาบานสุขาผมมีแต่เรื่องกระดาคอเงินสังหอยมันได้ย้ายมันเหมือนมันนังทาเลยกะไรไอเด็กลูกช่วยไอผมตอนนี้ตาโจยจะปอกจุกงช่วยสนามซองปกสนามปกสนามมาไว้เลือกจุกงตัวปกเติมปกเมา
ពុងឆ្វេងសម្រាប់រូបភាពនៃការប្រកួតនេះជូនដល់លោកឧត្តមថ្ងៃបាទលំឡាផងនៅវិជ្ជាការថាអង្គរៈហើយជួយសេនឹងជូនដល់សម្លាញ់ងួនឈឿននៅខាងទីនៃខេត្តតកែវហើយនឹងអ្នកគ្រប់គ្រងទាំងអស់ចាប់កាច់បោកកំពុងបាទបានលោកអាជ្ញាកណ្ដាលបាទខ្ញុំសង្ឃុំបបាយទៀតហើយបាយក្លៀមមកទទួលក្លៀមអត់ទុកយូរទេវត្តមួយជើងចាប់ជើងទៅវិញលោកណាំបាទទាត់ស្នាមបានមួយជើងធាក់ថែមបាទបាយជើងក្រោមទាត់ស្នាមទាត់ឆ្វេងមួយសងបាយបាទសង្យុទ្ធជុំក្រោយជុំស្នាមរបស់បាទមួយសង្ឃុយញុលទួនទួនរៀងខ្លួនដូចគ្នាបាទប្រហែលមួយយ៉ាងក្រោមបាយទៀតអាចតាមស្រោតបាទព្រោះតែពេលវេលានៅខ្លីសល់តែ1នាទីជាងទេអញ្ចឹងហើយតែស្រោតសន្សំបន្ទុកសង្យុទ្ធរកគេជាយមសន្សំបន្ទុកក្រែងបានទៅជំនះវិញក្នុងការប្រកួតនេះបើរាចាញ់ពីលើកហើយអាចចង់ស្រាស្ដារដើមក៏ប៉ុន្តែស្ដារអត់បានអូយកាយយ៉ាងម៉េចនេះបាក់ពុកបាក់ប៉ះគុំទៅជាអីច្បាស់ជាអាឈាមហូរតាមគុំជាមកហើយបានចិត្តគិតផត់បាទមិនមែននេះយ៉ាលោកឆ្វេងអសោបជង្គង់ទួលគ្រីបកកជង្គង់ស្ដាប់មុខឆ្វេងយល់បាទតពេញពលិររត់ខោក្រោយបាទនៅសល់29 28 26ចំណោបោះជង្គង់ទួលជើងជាប់ជង្គង់ស្ដាប់ស្ដាប់សងចាប់ទាញណែអាមានសង្ឃុយសុំជីវលើម្ដងហើយមកបោកពួនសង្ឃុយបោកពួនសង្ឃុយរហូតតែម្ដែបាទបោកហើយត្រូវបានលោកអាជ្ញាកណ្ដាលគាត់បាទមានអត់មានលេងអាក្បាច់ចឹងទេកាសកាយកោះទៀតប៉ុន្តែត្រូវអាជ្ញាកណ្ដាលបាទគាត់បាទមុនបាទឥឡូវនេះទឹកទី5បានបញ្ចប់ទៅហើយចឹងយើងរងចាំទស្សនានៅលទ្ធផលចាំមើលតើការជួបសងសឹកលើកទី3បាទរបស់កលាកោសង្យុទ្ធបាទអាចដណ្ដើមជ័យជំនះលើមឿនសង្ឃុចបានដែរឬយ៉ាងណាអញ្ចឹងរងចាំទស្សនាទាំងអស់គ្នាបាទអរគុណចំពោះភេសជ្ជៈបើកម្លាំងខារបៅបាទទឹកប្រាក់50លានរៀលបាទ40រង្វាន់បាទបង្កប់នៅនឹងកវលកំប៉ុងហើយនឹងបាទ sticker កោរង្វាន់ដែលបិទជាប់នៅនឹងសំបកកំប៉ុងបាទកំភ្លេចបាទរង្វាន់គឺមានរហូតដល់ទៅ40រង្វាន់បាទ50លានរៀលហ្នឹងហើយបាទមានរង្វាន់ម៉ូតូហុងដា100គ្រឿងសំទោសបាទ40គ្រឿងទូរស័ព្ទ iPhone បាទ40គ្រឿងបាទ iPhone 7បាទការបើជួយកែប្រែជីវិតរបស់លោកអ្នកបាទឥឡូវនេះបាទបង្គោលក៏អមសំហុចបាទនៅតែរក្សាជ័យជំនះបានដល់យកឈ្នះបន្ទុកកីឡាករសង្យុទ្ធឲ្យលើកជាប់គ្នាបាទ